아 형 왜? 아 여자친구야 헤어졌어 야 형도 헤어졌어 진짜요? 언제요? 4년 전에 아.. 힘들다 아 형 저 진짜 장난하니까 너무 힘들어요 미칠 것 같아 아 저 너무 힘들어요 야 형은 4년 동안 없었어 이새끼야 야 아 감미로운 노래 좀 해줘요 형 뭔 감미로운 노래야 이새끼야 아 나 힘들어서 본다니까 나도 힘들어 임마 아 좀 해주라니깐요 아 여자소개 해줄게요 무슨 감미로운 노래 어떤 노래 원하니 감미로운 노래 야 비올 것 같지 않냐 뭔 비가 와요 날씨 좋구만 화창하구만 아니야 날씨가 비올 것 같네 아 뭔 비가 와요 오 펩이 나에게 하고 싶었던 그 말 나의 맘속 안에서 나를 슬프게 한 그 말 나 사랑했지만 갈 수 없었던 그 희율 바보같이 아무 말도 전할 수 없었네 나는 몰랐었어 너의 마음이 변한 건지 아직 믿지 않았잖아 빌었지만 차갑게 돌아서 네 모습 이 노래는 진실한 내 사랑 이야기 모든 걸 다 가졌던 나의 목소리 하지만 이젠 끝을 모두 맺어버리 지나간 나의 사랑이야 I love you 아직도 사랑해 나의 사랑 음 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 나의 맘소리 하지만 이젠 끝 아 소개해준다고 했다 안녕